ఒక అమ్మాయిని ప్రేమించాను. తను నన్ను ప్రేమించింది. తనే నా ప్రాణం అనిపించింది. కానీ చివరకు నన్ను వీడి వెళ్ళిపోయింది. ఎందుకో తెలుసా? వాళ్ళ పెద్దలు వద్దన్నారని చెప్పింది. వద్దంటారని ప్రేమించకముందే తెలుసు కదా. తప్పదు అని తెలిసినప్పుడు తప్పుకోకుండా తప్పు చేయడం ఎందుకు? నాకు బాధగా ఉంది, కానీ ఏడవాలనిపించట్లేదు. చనిపోవాలనిపిస్తుంది. కలవని ఆకాశం భూమిలా కలలా మిగిలింది నా ప్రేమ. సంద్రంలోని బిందువుల్ని నా కళ్ళల్లో నింపింది నా ప్రేమ. గాలిలా తనే నా శ్వాసై క్షణంలో వెళ్ళిపోయింది నా ప్రేమ. చేపల నా హృదయాన్ని ఒడ్డున పడేసి విలవిలలాడించింది నా ప్రేమ. మధురమైన కవితలా అందంగా అర్థంలో ఆగి మన ప్రశ్నార్థకంగా మిగిల్చింది నా ప్రేమ. సూర్యోదయం లేని సృష్టిలా అంధకారంతో కమ్మబడి నన్ను అంధుడిగా మార్చింది నా ప్రేమ. దిక్కులేని కుక్కలా దొరికింది తినలేను, విలువలేని మనిషిలా మనసు మార్చలేను, గృహం లేని మృగంలా వనంలో తిరగలేను, నా హృదయంలో తనకున్న గృహాన్ని కోల్చలేను. ప్రేమ అనేది ఏకవచనం. వచనం మార్చినను నేను వంచుకోలేను. నా ప్రేమ తనే అన్నది నిజం. నిజాన్ని మింగినను నేను నిందించుకోలేను. దారి లేని ఎడారిలో బాటసారినై మిగిలాను. నీరు లేని గోదారిలో పడవపై నేనున్నాను. ప్రాణం లేని శిల్పంలా పాదం ముందుకు వేయలేను కనుక పయనాన్ని ఆపుతున్నాను. శిరం లేని కలంలా రాజుకు పనికిరాను గనుక కనుమరుగైపోతున్నాను. ఎందుకో తెలీదు, కళ్ళు మూసుకున్నాను. ధైర్యం కోసం అనుకుంటాను. అంతే, కంటికి అమ్మా నాన్న కనిపించారు. కష్టాల్లో ఉన్నప్పుడు మిత్రుల్ని కలుస్తాం, నష్టాల్లో ఉన్నప్పుడు దేవుణ్ణి పూజిస్తాం. అలాగే బాధల్లో ఉన్నప్పుడు మన అనుకునే వాళ్ళ ప్రేమకై తప్పిస్తాం. అందుకేనేమో అమ్మా నాన్న కనిపించారు. తల్లిదండ్రుల ప్రేమ అంతం లేని అనంతం. నా ఓడిన ప్రేమ విలువలేని శూన్యం. వాళ్ళ ప్రేమ అమృతం ఉండే స్వర్గం. నా ప్రేమ పాపులు ఉండే నరకం. అంతే, ఆ క్షణం ఆగాలనిపించింది. ఆగాను. ఒడ్డును తాకే సంద్రపు అలలా ఆగాను. మట్టిని తాకే మేఘపు చుక్కలా ఆగాను. అందుకే తిరిగి వెళ్తున్నాను.